너무 앞에 앉은 거 아니야? 너무 앞에 앉는 거 아니야? 편하게 앉아도 될 텐데. 왜 편하냐? 살짝 뒤에 앉고 케이던스로 해봐. 좋아, 아주 좋아. 달려. 사람 없을 때 마스크 내리고. 달려. 올라가. 내려가, 내려가. 가. 내려갈게요. 감사합니다. 어우, 씨. 미리 불러. 감사합니다. 페이스들 숨 크게 쉬고. 땅 좋네. 숨 크게 쉬고. 앞에 사람 많다. 내 부를게. 죄송합니다. 감사합니다. 지나갈게요. 감사합니다. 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 아싸. 헬무로. 감사합니다. 지나갈게요. 지나갈게요. 감사합니다. 조금만 넘기면 센 거 없다.
그렇지. 감사합니다. 됐어. 좋아. 호흡 조절하고 빨라 아주 좋고 있어. 이제 호흡 조절만 하고 우리가 달리는 속도 그래 달려. 달려 이 사람이 많다. 야 고고고고. 느려졌다. 길이 좋아졌는데? 길이 넓어졌어. 지나갈게요. 자전거 못하는 데 없습니다. 시간 다 까먹었네. 달려. 안녕하세요. 들어갈게요. 감사합니다. 감사합니다. 옆으로 가 그냥. 감사합니다. 감사합니다. 나왔어 쳐. 뭐 피하고 가냐. 그냥 넘어가야지. 안녕하세요. 감사합니다. 직진. 수고했어. 트라바 아웃 시켜봐. 잠깐만.